โอ้ จูดเลยพี่น้องเอ้ย นี่เอาควันนะครับ พี่น้อง ต่อที่ EP ที่ 2 เนาะ บัดนี้ก็ได้ ก็คือตอนนี้คือทางเพิ่นน่ะมาแผ่เนาะ แผ่เหื่อแผ่แฮงเพิ่นว่า อันนี้คือจะเป็นทาง EP 2 เนาะครับพี่น้อง เพราะว่าคือทางผู้เฒ่าผู้แก่เพิ่นได้นำมาลงมาเนาะ แต่ว่าลุงน่ะบ่ได้ไปปะไว้พุ้นพี่น้องเอ้ย เพิ่นบอกว่าเอามาใส่อยู่ที่รถน่ะได้อยู่เนาะ เบิ่งพี่น้อง นี่เลยเนาะ ก็คือทาง อ๋อ โดย ตีน ตีน เพิ่นว่าเอาตีนไปก่อน เอาตีนไปก่อน เอา ผ้ามัดก่อนนะ ยันลง ยันลง ยันผ้าลง เครื่องกองไว้บองข้างเอาเนาะ บ่เฮ็ด เฮ็ดเอาลงให้มันแล้วเด้อ ลงแล้วเลย ลงให้มันแล้วเลย นี่ปวดลงให้มันแล้ว ก็เบิ่งบรรยากาศไปนำกันเนาะพี่น้อง คลิปนี้ก็บ่ได้เว้าหยังหลายดอกเนาะพี่น้อง มีแต่แบบว่าเนาะ ให้ทางพ่อแม่พี่น้องติดตามรับชมเบิ่งบรรยากาศไปนำกัน ขวบเลยเนาะ ยังเนาะ บ่ได้ก็คือเอามาไว้ ก็คือเอาขึ้นอยู่ทางรถพี่น้องเอ้ย เพิ่นบ่ได้เอาลงทางหน้าเฮือนเนาะ ก็จะเป็นทางผู้เฒ่าผู้แก่เพิ่นเนาะ ได้บอกไว้เนาะ เริ่มพิธีเลยเด้อนี่เนาะ คนก็หลายพอสมควรเพิ่น เดี๋ยวครูไปลักอยู่ป่าพอดี บ่ได้เป็นคอน โอ้ ยังครูเพิ่นอยู่ ถ่ายอยู่ป่าแม่นบ่ โอ้ บ่มียาคูจูดบ่ ไปจูดนี่แล้ว ว้าว โอ้ย ก็ไม่อยู่หรอก เอา อยู่ชกประเด็นซับใส่หน้าเผานะ แม่เผานะ ไปนี่ไปอยู่กรุงเทพฯ พุ้นละ ไปอยู่กรุงเทพฯ อย่าไปอยู่ที่ภาษา อยู่มันว่าจะไปกรุงเทพฯ พุ้นละ เนาะ สิเลยพี่น้องเอ้ย ชีวิตคนเฮาเนาะ บ่แน่บ่นอน โอ้ ลมเนาะ สองข้างนี่ คือบ่ได้มีแบบว่าลูกเต้าแบบเพิ่นบวช บ่ได้มีแบบนั้นบ่ บ่ได้บวชติ เออ นำกันบ่ แบบบ้านเฮาเขาเจ้าเฮ็ดแนวนี้แม่นบ่ แบบเฉพาะครอบครัวเพิ่นนี่บ่ มันเร็ว โอ้ คำว่าถืกวันน่ะบ่เฮ็ดเลยแม่นบ่ คำว่าวันอาทิตย์น่ะสามารถลูกเต้าบวชได้เนาะ โอ้ มีรถกะทันหัน ฮ่า เนาะ มีสองงานได้อยู่นอกก็มีงาน อยู่ทางนอกก็มีงานอีกเนาะ ไปเนี่ยครูออกไปพุ่นเบิดเนี่ย ถ่ายอยู่ โอ้ โอ้ย นะพ่อพี่น้องเอ้ย ก็เป็นอันนา ครั้งแรกพี่น้องที่ว่าเห็นแบบนี้เนาะ ทางบ่าวจิตเองก็ได้ เพราะว่าไปแบบว่าฟ้าวๆ แน่พี่น้องเอ้ย เพราะว่าหนึ่งมาคันสิไว้หลายมื้อเนาะ ทางครอบครัวของเพิ่นเพิ่นว่าบ่มีพี่น้องเอ้ย ให้ทางอาณาชาวบ้านเพิ่นเนาะ ผู้เพิ่นมาเฝ้ามาแงนเนาะ เบิ่งก่อน เบิ่งพี่น้อง เบิ่งก่อน เฮ็ดจั่งใดบัดนี้ โอ้ ฮะ ก่อน เบิ่งก่อน โอ้ อันนี้ก็จะเป็นทางพิธีของเพิ่น จัดเหรอ อ้าว ตัดห่วงบ่ให้มีใย ตัดสายใจบ่ให้เป็นเขา ตัดสาย โอ้ พี่น้อง แล้วเรียบร้อยเนาะบัดนี้เนาะ ไป พี่น้อง พี่น้องเอ้ย เดี๋ยวสิไปพบไปพ้อกันอยู่ที่ทางป่าช้าพุ้นแหละเนาะพี่น้อง ก็สิได้ไปร่วมงานนำเพิ่นคือกันเนาะ โอ้ สายซิ่งเนาะ เอามาชิดไหน มาชิดเป็นมือกล้องนะ เอาแป๊บนึงนะ มาเสียเป็น ถือก่อน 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 น้ำก็ได้บ่ลูก เอ้ย ได้ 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 เมาก็ได้ เอากัน เอากัน เอานะ โดย เอาเปอร์เซ็นต์ แล้วลูกเขยนะ ลูกเขย ลูกเขย นะ ลูกสาวแม่ก็มีนะ ลูกเขย เข้ามา เข้ามา ยับไปได้แม่บ่ได้ลงนะ อันที่กินเหล้ากินเบียร์ก็จะกินแม่เด้อ โอ้ ฮอดยามแล้วแม่เอ้ย บ่เป็นหยัง อันจะตีใช่แม่เด้อลูกเด้อ อันนี้ก็มื้ออื่นก็สิเด่นคือกันแหละ มื้ออื่นก็ได้เนาะ แม่กำลังม่วน แม่กำลังม่วน แม่น มีบัดเตียก่อน โอ้ มา เห็นเขานั่นมาพอจะฮอดเฮือน เอ้า แล่นออกมา เอ้ย บ่ คนก็ยิบ เออ ถามเพิ่นบ่ได้เนาะ โย่ ขอนพี่ไปก่อนนะลูก เออ จับจากนี่ไปต่ออีกบ่ ฮะ จับจากนี่ก็ต่ออีกบ่ โดแนว คำหมู่เรา โดกินเหล้ากินเบียร์แม่นแล้ว ตามนั้นเลยเนาะ ไปเลยเนาะ ไปเลยเนาะ ขึ้นไปเลยบ่ โดย ไปเลย ตามขอนพี่ไป อันนี้เฮาอย่าไปก่อนเพิ่น โดย โดย เดี๋ยวไปแม่บักอันนี้ บักตัวนั้นได้บ่แม่นบักตัวนี้ บักตัวแต้แล้ว บ่แม่นบักตัวนี้ได้ เราบักตัวนั้นได้ โดย มันว่าแม่เมากับแม่บ่ได้ลงได้ ก็บ่ฮอดมื้อมันแบบว่าลูกเต้าก็บ่ได้บวชนำเนาะแม่ แม่นบ่ เอามันถึง มันบ่ถึงมื้อเด้ อ๋อ เพราะว่า มื้อนี้ก็ฆ่า มื้อฮื้อก็ฆ่า ถ้ามื้อวันอาทิตย์ผู้จักได้บวชนะ อ๋อ เฮาก็แปลกๆ แบบนึงเนาะ ก็สิเลยถามนะแม่เอ้ย เพราะว่าไปแต่ละงานนี่เห็นทั้งลูกเต้าเพิ่นจูงแบบนี้นะ แม่น บัดนี้ยาคูกับไปถิ่มผู้นั้น แล้วบัดนี้ไปลัดอยู่ป่าผู้ยาคูก็เดี๋ยวนี้ เออ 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 มันบ่แม่นมื้อหั่นล่ะ มันก็ดีอยู่ บ่แม่นมื้อเนาะ บ่แม่นเว้า เมียมันก็บ่มีเนาะ มันน่ะก็บ่มี ก็ไปมื้อบ่จบอยู่ดอกครับ มันก็ดี มันย่านลูกเมียมันบ่มีชั่วโมง ก็บ่มีชั่วโมงว่ะ เออ เออ แล้วไปลัดอยู่พุ้น บัดนี้หีบโลงเพิ่นก็บ่ได้ให้ใส่ แล้วว่าให้เถอะพ่อบ้านโทรหาเพิ่นพวกอัน เอาหีบมาลง แล้วเอาลงไว้พุ้นไป แล้วเฮาสรุปใส่ซื่อเท่าใด บ่ทัน เฮาบ่มีรถแก่นี่นะ โดย บัดนี้เพิ่นบัดแก่มานำเลย ไปบ่จักขะละ บ่ตีเพิ่นอันนั้นก็ได้ เพิ่นก็บ่ฮู้เนาะ จบกันเลย จั่งใด๋ซั่นเนาะ มาเช้านี้น่ะปากบ่ได้แล้ว วิดกรรมวิดเวรแล้ว เราก็ได้ โอ้ ทรมานเนาะ เราก็ได้ โอ้ย แม่เว้านะ ถามเวลาโลด แม่เป็นคนเว้าซื่อ คันแม่นคนอื่นโชว์น่ะตายแปดเทื่อแล้ว โอ้ อันนี้มันเป็นบักมีโชว์ ท้องมันไข่ซ้ำแม่ม่านน่ะสามเทื่อล่ะ เนาะ บ่แม่นเว้าได้ บุญมีที่ สามเทื่อ ชื่อบุญมี บุญมันเอาบ่ได้ อันนี้ท้องเพิ่นโยบแล้วก็เสียเนาะ โยบ อันนี้ก็มันก็โยบตั้งแต่เดือน 9 พุ้น มันโยบลงมาน่ะ มันเริ่มเป็นนะ เออ เพิ่นเสียตอน 12 โมงเลยบ่ ประมาณนั้นล่ะ แม่ออกมาน่ะ 11 โมง ยังอ่ะงามอ่ะงามอยู่ ปากบ่ได้ กาสิบวกกับอากาศร้อนนี่ก็ประมาณนั้นเนาะ แม่น อากาศร้อนหลายนะ ว่า บ่ มันว่าสิเบิดแต่คืนนี้แต่ 8 โมงพุ้น มันว่าน่ะ ได้สิ่งความสิ่งงานบ่จักในเฮ็ดให้เฮาก็ได้ ก็เลยเว้ากันบัดนี้ แม่ก็ออกไปพุ้นอีก บาดนี้เขาโทรหาก็ได้ ของแม่ผู้นั้นก็ตายพวกหมู่ 6 โมงนะ เอ้า เออ ย่าทางนั้นตาย 6 โมงแลงคืนนี้ ย่าตายทางนั้น บาดนี้ทางนี้น้องโทรมาอีกแล้วว่า ป้า บ่เป็นตาเอาแล้วได้ผัวเฮา โอ้ย เฮ็ดได้เด้เนาะลาเอ้ยว่ะ โอ้ จังว่าแนวเฮ็ดว่ะ คือ คือเพิ่นนี่พลอยตั้งแต่คืนนี้เนาะ สามมื้อล่ะ เมื่อยเนาะ สามมื้อ แต่มันพ้อน มันสิงค่ำสิงหงาย ลูกละพ้อนผู้เดียว ลำพร้อม โอ้ เออ ไปแบบมีความสุขเลย เออ มันว่าว่าเฮาสิไปเป็นโฆษกอยู่พุ้น อ๋อ มันบอกแล้ว มันเคยเป็นโฆษกเด้ โอ้ เพิ่นเคยเป็นโฆษก โอ้ ได้บุญได้งาน มีแต่จ้างมัน มันนั่นล่ะ อันนั้นนะ หามัน เป็นโฆษกงวดคือเวียงนี่มันเว้านะ 30,000 นี่นะ เออ ไปเว้านั่นล่ะ งานเป็น อันนั้นคำเว้ามันเข้าหูคนเบิดได้ บ่แม่นได้คือโฆษกลางคนนี่บ่ได้ปานใดได้ ลางคนน่ะเว้าซื่อ อันนี้มันว่าม่วนแล้ว มันไปงานใดก็ธรรมดาหนา แจกแม่คน มันทำให้ได้เนาะ มันคนบ่มี หมู่ก็บ่อยากนับถือปานใดแม่นหรอ เออ ให้ผู้ 50 ไปแล้ว ไปวันนั้นล่ะ อันคนคือเอาเจ้าข่อยนี่มันเคยฮู้กันล่ะ ก็บ่ได้นะ ก็บ่ได้ตีมันนะล่ะ นับถือเป็นกันเอง ได้สร้างมัน เนาะ แม่ล่ะเป็นคนเว้าซื่อ เพราะว่า คันแม่นแนวว่า อุปกรณ์เครื่องไม้เครื่องมือก็บ่มีเป็นของตัวเอง เออ บ่มี มันก็ได้ หาได้ละกิน ซื้อกินนั่นล่ะ ค่าก็บ่มีนั่นล่ะ โธ่ นะ ปิดบาปปิดบุญไผมันตัวเนาะ เพิ่นถึง เพิ่นถึง เพิ่นถึงล่ะ เพิ่นถึงเพิ่น มีเวรละมันก็ได้ ไปสู่ภพภูมิที่ดี สวรรค์ชั้นฟ้า อันนี้เพิ่นว่าเพิ่นใจนะ พ่อนะแม่ก็บ่มีนะ พ่อแม่ก็บัดบ่มี พ่อแม่ก็ มันก็ได้แหละ มันก็ได้ บ่มีแล้วก็เลยบ่ได้นั่นแหละ หากินไปวันๆ นั่นแหละ โอ้ อันก็ซื้อกิน หมู่มันหมู่ให้อันนั้นล่ะ แม่ก็ของกินก็ลางเทื่อก็ฝากมาให้ บ่ได้ให้มันซื้อก็โดด ยามให้ยามนามันไปหาเฮ็ดซอยหมู่ได้ โอ้ หมู่ให้กินก็กิน หมู่บ่ให้ก็บ่กินนะ เงินคำมันบ่ได้ว่าว่า เออ เดี๋ยวนั้นเด้อ เดี๋ยวนี้เด้อ จะกินก็กิน บ่ได้ติ เออ แต่ว่าเพิ่นเป็นนี่โดนพอสมควรเลยเนาะ โอ้ คือแม่ว่าเอาล่ะ คันคนธรรมดาโชว์นี่ตายแปดเทื่อ 3 4 5 ปีแล้วได้ มันเป็นอันนี้มา เป็นได้รอดตาย เป็นได้รอดตาย แต่มันก็ดีครับ หรือว่าละบุญเนาะ บุญไผบุญมัน เพิ่นกุ้มอะนะ ย้อนซื่อบุญมีนี่บ่ เออ เนาะ เออ เดี๋ยวกันคนธรรมดานี่มันไปแต่เฮิงนะ มันจะเป็นแบบนี้ปุ๊บ เออ ได้ยินอยู่ เพิ่นบ่ธรรมดาปานใดเด้ ใช่ไหม โทรบ่ถืก ทำได้บาทนี้แบบนี้ เก้าหยังก็ท้ายทางหลังนะ แปดหยังก็ โทรหาจุเพิ่นเช้านี้นะ เออ อยู่เนาะ อันแม่เพิ่นโทรหาบ่าวแสนเนี่ย แม่นแล้ว เออ โทรหาบ่าวแสนแล้ว บัดนี้ข่อยแล้วเป็นผู้โทร บัดโทรบ่ถืกกับคนเมากด ไปถืกผู้ใดแล้วบ่ได้แม่นได้ลาวอ่ะ เออ บ่าวแสนใจอีก โอ้ย ขอโทษเด้อ กับเมาอ่ะ ผมหาก็ออกจากวงเบียร์มาเนาะ เออ ว่าช่วงนี้ก็เป็นมื้อสงกรานต์นี่ สงกรานต์พี่น้อง ตามปกติเพราะว่า ก็กับพี่น้องก็ตายอยู่นอก ผู้ก็บ่ได้ไปกับตาผู้แทนลูกเนาะ ก็บ่จักอีกว่าผู้นี้สิตาย ว่าแล้วตัวนี้เลยสิไปส่งสการเนี่ย เออ นี่แหละ อันนี้มันบ่เป็นไปส่งเลยเด้ อันนี้แล้วบัดเฮามาทางนี้บัดตายแล้วเด้อ โอ้ ผัวก็มันเป็นเคยเขาเนาะ มันเป็นพ่อบ้านแน่ แม่ออกมานี่ ข้อยก็บัดเมาแน่บัดนี้แล้วบ่ได้ไปส่งพี่น้องทางนั้นน่ะ อ๋อ น้องแม่ทางนั้นก็ได้ เพื่อมันสิเบิดก็บ่ได้ค่อย แต่กูบาปมัน โอ้ย ลำบากก็ลำบาก เลยมาทันที โอ้ย มีมึงก็อึดมือตายแท้เนาะตัวเองว่ะ เราก็ไปแบบถืกมื้อพอดี เออ ถืกมื้อพอดี กินเนาะ มื้อม่วนเลย มื้อม่วน นะ คนโฮมนี่ มันก็ม่วน เอาม่วน ม่วนได้ เออ มันม่วนอีกแล้วก็ ไปทางใดก็มีแต่วงได้นี่ เออ มีแต่วง เล่นสงกรานต์ เฮ็ดหยังก็เล่นสงกรานต์ ก็ม่วน เออ มันก็ไปมื้อม่วน แล้วมันก็คือเห็นใจลูกใจเมียเนาะ มันบ่มีหยังหั้นนะ ก็ไปมื้อ เอาไปเลยนี่นะ คันว่าสิอยู่แล้วไปมื้อนั้นบัดบ่มีแน่ทุหมู่อยู่ ก็เขาได้ด้วยแหละ ไปได้ก็ลูก คันไปบ่ได้ก็จอด แล้วจอดแถวนี้เด้ ไปบ่ได้ก็จอดรู้ได้ลูก เอาจอดแถวนี้ อันนี้หมู่เอามาช่วยเก่าชุกเก่าเพียงหมู่เฮ็ดงานเนาะ เหลือละเอามาช่วยนะ อ๋อ มันก็ถังหนึ่งมาแล้ว แล้วละหนึ่งบ่เบิดละเอามาให้มันมา ถ้ามันสั้นบัดเกลือเป็ดเกลือไก่เบิดบาด บ่ได้สี 5 โลมา นั่นละเข้าบ่ได้สี ไป เอ้า พี่น้อง ไป แล้วบัดนี้ พี่น้อง ฮอดแล้วเด้อ ฮอดแล้ว ฮอดแล้ว ดีบ่ นี่ล่ะ ปลูกเฮ็ดบ่เป็นคือปลูก โอ้ย คนงามนะ ฮอดแล้วเนาะ ไปจ้ะพี่น้องเอ้ย ไปติดตามรับชมเบิ่งเนาะ หาก็เคยเห็นนี่แหละเนาะ จ้ะพี่น้องเอ้ยเนาะ จั่งใด๋กันกันเนาะ แต่ว่าทางยาคูเพิ่นยังสิมาอยู่เนาะ บ่ ตายมื้อนี้บ่ได้เป็นคนคุย เดี๋ยวยังแบบข้าจะมาน่ะ คือสมมุติว่ามันบ่ได้ค้างคืนแม่นบ่ โอ้ ตายมื้อนี้เดี๋ยวต้องมื้อนี้ เดี๋ยวไปส่งเลย บ่มีคนจะ เอาแล้ว จังหวะแท้ มื้อนี้นะ เอาพื้นก่อนเนาะพ่อพี่น้อง แม่น แม่น ตั้งแต่ไปงานศพมาก็มีงานศพของเก่าบุญมีเพิ่นแหละพี่น้องเอ้ย แปลกหมู่แน่ เพราะว่าญาติผู้ญาติก็บ่มี ผู้ที่บวชก็บ่มี บวชขาวก็บ่มี เนื่องจากว่ามันถืกช่วงประสบเนาะ ทางญาติผู้เพิ่นน่ะไปถิ่นที่บ่อนอื่นคือกัน แต่ว่าคันอยากให้คือบ้านคือเมืองหมู่ก็มีแต่ว่าถ้าจนฮอดมื้อ แม่น ที่ว่ามื้อจบ มื้อที่ว่ามื้อแม่น มื้อแม่น มื้อวันอาทิตย์อีก แม่น แต่ว่ามันบ่มีเพิ่นว่า บ่มี เพิ่นก็บ่มี แม่น อิงใส่แบบทางครอบครัวก็บ่มีแน่ คันว่าบ่มีนี่มันหยังก็ยากไปเบิดเนาะ เจ้าสิครบสิงั้นก็ มันก็อิงใส่แบบจั่งใด มันหลายมื้อบัดนี้ หมู่คู่เด้ ที่หั้นนะ ก็เป็นมื้อแบบว่า ได้แบบเพิ่นว่าเนาะ บัดนี้บัดพ่อเพิ่นบัดไปมื้อวันพฤหัสพอดีนะ วันที่ว่ามันบ่ได้แบบ เอาไปป่าได้เลยสินะ แต่ว่าญาครูเด้ซะ บ่มาเลยแม่นบ่ญาครู เออ แต่ว่าเพิ่นบ่มาก็แม่น โอ้ ขี่เหล็กกับไฟใส่เองคือแม่เพิ่นว่าแล้ว จุดเองเลยบ่ เออ โหดแท้ ฮอดแล้วป่าช้าเนาะ ป่าช้าคือแบบเป็น คือ ขอโทษขออภัยนำกัน ตามเพิ่นว่าแล้วก็บ่ เพิ่นว่าบ่มีญาครูญาชาก็อยู่เองว่าซั่น เนาะ อะไรกะเบิ่งเนาะ ยังบ่ทันเบิดแม่นบ่ อันนั้นมันควันหยังซั่น ควันสูบยาสูบแล้วเหรอวะ แม่นบ่ ยังพูดพูดเนาะ ไม้ค้อนบ่ ไม้ค้อน เออ ไฟไหม้ป่า นี่เนาะค้อนเนาะ ลุยแป้งลูกคนเอา เฮ้ย โอ้ย บ่ได้อันนั้นนะ เบิ่งก่อนพี่น้อง เบิ่งบรรยากาศ ตามนี้เลย ใช่ อันนี้เหรอวะ อยู่เฮือนเนี่ยว่ะ มีมือบ่ได้เอานะ โอ้ จุเลยแม่นบ่ เออ แล้วคนนี้เอาค่ะ มันคือน้ำหนักให้ตายก็ให้น้ำหนัก มีแต่ว่าญาครูนี่ขึ้นมาเฮือนตามหลังมันบ่ แบบว่าสูตรนะ เออ ญาครูเพิ่นมาสูตรหลัง สูตรอยู่เฮือนพุ้นเด้ โอ้ นี่คือสิจูดเองเลย คือสิแม่น แผ่เด้อ นี่เด้อพี่น้องเด้อ เอาน้องลูกหลานเด้อ แผ่ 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 ขนาดคนเลย เอาไว้ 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 อย่ามาพี่เพิ่นล้างหน้าพี่ เออ มาได้ว่าเฮายังว่ามันถิ่มหนอน ถิ่มจำได้ถิ่ม ถิ่ม ถิ่มน้ำกันนี่นะ ตักบ้างก็เป็นเอามาแล้ว เอาพี่น้องเอ้ย คือคลิปนี้เนาะ ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายๆ เด้อเนาะพ่อพี่น้อง กะ เอา เบิ่งไปนำกันพี่น้องเอ้ย มึงบ่แพ้แล้วบ่นี่ บ่ได้ได้เป็นนะเขาให้อุ้มมัน น้องไปสามสี่ห้าคน น้องไปน้องมันก็ โอ้ย เห็นเช้านั่นเอง แม่เด้อ แม่เด้อ มาจับเด้อ เด้อ ก่อนนะ โอ้ย จักไปให้เจ็ดข้าวนี่ไปเลย เอา กะกำลังล้างเนาะ ล้างหน้าพี่น้อง เอาน้ำเปล่าล้างหน้าเนาะ น้องน้อยๆ เพิ่นก็ โดยน้องเพิ่นก็พอแต่เปิดเห็นหน้าพ่อก็ โอ้ เนาะพี่น้อง น้ำตา มันบ่ได้ดอก ให้ลูกมันถ่ายนะ มันให้ละฮะ อีเอฟกะอีไล่ถ่ายรูปฮะ แต่งก่อน หยุดจะให้บอกให้มันมิด ได้บ่ เบิ่งกันแบบยาวๆ เลยนะพ่อพี่น้อง เบิ่งว่าเพิ่นสิจูดแบบใดเนาะ เพิ่นสิเฮ็ดแบบใดพี่น้องเอ้ย ก็คือทางอันน่ะ เว้าออกไปหั้นแหละ คือทางเฮาน่ะบ่มีเนาะ คือทางครอบครัวเพิ่นบ่มี เพิ่นก็เลยเฮ็ดแบบนี้เอาพี่น้องเอ้ย เต่ายังหลายปี อะไรสิเต่า นั่น เอาทางกกขึ้นกว่า เต่ายังหลายปีที่เนาะ จอม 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 พักชิโนไปนี่นะ 30 ลักหนึ่ง เฮ็ดจั่งใดบัด เอาแม่ เอานี่ไปปวดแม่ก่อน เอายังไงได้เนี่ย ไปปวดแล้ว ใส่ เนาะ เอาพี่น้องเอ้ย เป็นแล้วก็ขอแสดงความเสียใจทางหน้าครอบครัวของเพิ่นเด้อเนาะ 8 ได้จ้ะ 16 16 8 นะ ชุดเอกนี่ดีเนาะ คันเข้าสมบูรณ์ เฮามันก็สมบูรณ์แล้ว อันนี้คือว่าเว้าแบบง่ายๆ เว้าแบบเป็นๆ ก็คือแบบว่างานศพ แบบว่างานศพคนบ่มีเนาะ นวดใส่กันแล้วนะ จะไปแย่งแค่ไหนดิ มื้อวันศีลก็แม่นมื้อนี้ แม่นบ่ เป็นมื้อวันพระ ไอ้ที่แย่งเขาว่าอยู่นวดใส่กันเนาะ แต่ว่าแต่เพื่อนได้เลย แต่ว่าสิให้ลูกเต้าบวชผู้ใด คนขยัน คนขยันมันรวยอยู่แล้ว เขาว่าอยู่ ครูเพิ่นบ่อยู่ ก่อนเฮาสิบวชมันต้องมีผู้พาบวชได้ แม่น เดี๋ยวว่าห่มผ้าเหลืองแล้วสิบวชเป็นพระเป็นตัวได้โลดเนาะ เนาะ เอ้า พี่น้องเอ้ย จั่งใดก็ขอแสดงความเสียใจนำเนาะ ออกเลยเด้ พี่น้องเอ้ย ตะดองนะ ตะดอง ตะดองบ่ ตะดองเป๊ะเพิ่น บ่ยอดนะ ไม่ได้ ได้ดอง จั่งใด คลิปนี้ก็เบิ่งกันแบบยาวๆ เด้อเนาะพ่อพี่น้อง มาเบิ่งเลย เป็นจั่งใดก็ได้ ได้มาสิบอกเลขแล้วมัน เพิ่นบอกว่าถูก ให้ตะดองเลขตัวหนึ่ง พันหนึ่งได้ 4,000 หนึ่งนะ เหมือนได้หลาย 4,000 นะ เบิ่งไปหลักเงินเลขกันหกตัวนั้นจะอ่านบ่ก็ได้เลยทุก อ่านบ่ก็ พันหนึ่งได้ 4,000 ได้ หมุนยังคู่นะ หมุนยังคู่ดำบ่บัดนี้ ยังออกคนที่ซอยรถ ไม่ได้ให้ได้ คนที่ซอยรถ น้า น้า นี่นี่น้า น่ะ มันมีเครื่องจูบมันอยู่กับ เอา ยับเข้าใกล้ แป้งเข้านี่นะทำกัน บ่ได้ยิงไผ คือบ่ให้มันยิง มีบ่ ป้ายข่าว ป้ายข่าว เฮาเคยแบบป้ายข่าวแล้วเฮามาเอาแบบทำงานจังซี่ ป้ายข่าวเพิ่น ร้านเฮาก็ออกมาฟ้าเลย เครื่องอุปกรณ์เฮาก็บ่ได้เตรียมมา เฮา ให้จริงเฮาก็มีลวด มีลูกยิงอยู่ แต่ว่าแบบมันบ่มีป้ายข่าว บ่มีหยัง ก่อนเอามาตอกใส่นี่ เอาออกมาจากบ้านนี่ เนี่ยเอาไข่ใส่ เอาผ้าควัน ยังข้าวก่อนเด้อ แม่ ยังข้าวมันกินก่อนเด้อ เป้กินเลยมันได้เลย เป้นะ เอาแม่ เอาแม่ อันนี้พวกนี้ไปอยู่นะ เด็กไข่ใส่บ่ได้อยู่เลย เจ้ายังโก้เองเอาให้นั่น จ้าให้นั่น พอแล้ว ตำไปหลายๆ แล้วนะ ให้เบิดไว้ พอละ เอาเด้อพี่เด้อ โอ้ จูดเลยพี่น้องเอ้ย ไปอยู่ว่านั้น แล้วพุ่นละ เก็บปะโซ่พุ่น ไปแล้วเนาะ โอ้ นี่มันจะแม่น แม่นได้อยู่ ไฟพญานาคขึ้นแล้ว เอาแม่ตัวหนึ่งหรือไฟเสียงเอานะ เอาเข้าแม่ต้นเลย เฮ้ย บึ้มบั้ม บึ้มบั้มนะ เอาเข้าต้นเลย มึงจะเอาบ่ เออ แล้วมึงเอาแล้ว นี่เอาควันนะ เอาเข็มเลย ไป ตะวันสายฟ้าเนาะ เออ เอาให้ผู้เฒ่ากินแน่เด้อ ผู้เฒ่ากินก่อนเด้อ ยัง เนาะ เอา โอเค สำหรับพ่อพี่น้องเอ้ย ก็คือสิประมาณนี้เด้อเนาะ ตอนนี้ก็คือทางชาวบ้านเพิ่นพี่น้องเอ้ย ก็คือลงมือจูดเองเด้เนาะ เพราะว่าคือทางพ่อแม่พี่น้องได้ยินมาแหละ เพราะว่าหนึ่งมาก็ถืกมือแน่ เอา จังใดก็ผิดพลาดประการใดก็กราบขอโทษขออภัยได้ เฮ็ดได้นี่ ปัดเลย ปัดหยัง ปัดแข้งปัดขานี่บ่ โอ้ เอานี่พี่น้องปัดบ่ สิบ่ สิบ่ เอาซะเนาะ คือสิได้ขอตัวเมือได้พี่น้องเอ้ย บัดนี้ก็ได้เนาะ เมือไผเมือลาวบัดนี้ก็ได้ เมือแล้ว เมือแล้วเนาะ เอา โอเค สำหรับพ่อพี่น้องก็สำหรับคลิปนี้เนาะ จังใดก็ผิดพลาดประการใดก็กราบขอโทษขออภัยนำได้หลายเด้อเนาะ ได้พี่น้องเอ้ย เดี๋ยวมื้อหน้าเนาะ เดี๋ยวทางบ่าวจิตเนาะ แล้วก็ทางทีมงานก็สิมาถามไถ่เนาะ ทางครอบครัวของเพิ่นเนาะ มาขอแสดงความเสียใจนำ มาครอบครัวของเพิ่นเนาะ โอเค พี่น้องขอให้อยู่ดีมีแฮงเบิดสุขุสุคนเด้อเนาะ พ่อพี่น้องเอ้ย โอเค สำหรับคลิปนี้ทางที่เองขอกล่าวคำว่าสบายดี สบายดีเด้อเนาะ พ่อพี่น้อง